เห็ดฮดแผ่นดิน โอ้ ได้การเด้อ ไหนเนาะ เขาบ่ให้วาง เห็ดปวกนี่เขาจะสิมีเคล็ดลับ ถ้าวางมันจะไม่เกิดที่เดิม นี่นะคะทุกคน คือมีเห็ดบันกู สวัสดีค่ะ วันนี้พาทุกคนมาหาหน่อไม้นะคะ ไม่ได้หวังหยังเลย เจอเห็ดมันปู ดอกเล็กๆ อันนี้ก็ใช่นะ เอาก่อนเนาะ เรียกขวัญและกำลังใจก่อน บ้านเมืองเขาได้เห็ดหยังนะ เห็ดปวก แต่เรามากินเห็ดอันนี้เนาะ แซ่บเลย หอมเห็ดมันปู ดูอีกสองดอก จักเอามาเฮ็ดหยังเนาะนี่เนาะ เห็ดผึ้งเฒ่า แม่นเลย บ่เอา อุ้ย ตัวนี้เห็นสี่ห้า เขาเห็นเป็น สี่ห้า โบเห็นไหม เห็น พี่น้อง จากที่เราไปมาหลายวันนะ หกเจ็ด โบ โบ เป็นหมู่เลยนะอาย บ่ต้องสังเกต เป็นหมู่เลยเขาเห็น หมู่บ่ หมู่ ใหญ่อยู่บ่ หมู่ใหญ่เหรอ พี่น้อง เป็นหมู่เลย จะบ่ต้อง เมื่อวานนี่มาเสาร์อาทิตย์ แต่ว่าถึงตรงนั้น เขาขึ้นทางนี้เลย ฮะ ขึ้นเลย ทางของ KPP พี่น้อง หลายอยู่ โอ้ย โบ โบ น้าอายนี่ดอกหนึ่งนี่เห็นบ่ โอ้ เฮ้ย โบ โบ กระสุน โบ โบ กระสุน โบ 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 กระสุน โบ กระสุน โบ ป้าดพี่น้อง ยัง เพราะว่าหาหน่อไม้ เฮาเอาไว้บ่โบ เอาเนาะ เอาเลย ฮะ เอาเลยบ่ เอาเลยนะ เนาะ เอาเลยดีกว่า เอาได้เนาะ เราเบิ่ง เบิ่ง โอ้โห พี่น้อง ขอโทษด้วยที่ดีใจแฮง เพราะว่าอีหยังวะติ อายหามาวันที่ 4 แล้วจริงๆ พี่น้อง โอ้ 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 เบิ่ง เบิ่ง หันมา อย่าบอกแม่เพิ่นเด้อ อยู่ตรงไหน เราบ่ฮู้ เราเห็นดินแล้วก็ฮู้แล้วว่า เดี๋ยวเราดูก่อนนะ ใส่กันหาพวกเขา นี่แหละเขาบอกว่าบ่เกินความสามารถ ใครจะบ่มียุงเนาะ อ๋อ ได้การ จนหอบ กินแบ่งกันเนาะเฮา ต้องกินแล้วบ่ ต้องกินแล้ว ให้เราตัวนี้เนาะ มันเป็นกระสุน มันออกนะคะ ในการ ในการ อันนี้กะเริ่มแกะเปื่อยแล้ว ดึงเอาเลยเนาะ แบ่งกันจ้ะ สัตว์โลก ให้เราบ่ ให้ตัวนี้เนาะ บ่ถนัดใส่ถุงมือเข้ากัน กระสุนอยู่ เอากระสุนแบบสะใจ เออ กระสุนแบบทำอื่นเอาไว้นี่ก็สิง่าย ประมาณ ใส่ให้น้อย ถ้าเบิ่งรถเนี่ยเพิ่นเราก็ได้ละ เอาแต่หัว โอ้ โทษ โทษ ซอรี่ บ่ค่อยสมประกอบเลยจ้ะตรงนี้ มันแบบเราจะถืก เห็นปวกบ่พี่น้อง อันนี้ปวกกินละ อันน้อยก็บ่เอา เอายากขนาดนี้เนาะ แม่น เพราะว่ามันอยู่ในหาบทิพย์ ทุกคน นี่ แรกๆ เห็นตรงหั้น แรกๆ เลย ได้ ดอกเดียวพร้อมนะโบเนาะ เริ่มจากหนึ่งดอก นี่ เป็นไดเฮาบ่ละ เอาเลยแบบนี้แหละ ขาเพิ่นบ่ได้อันนี้แล้วจ้ะ โอ้ย ขอบคุณเด้อจ้ะ เมื่อวานอ้ายก็มาเด้อจ้ะ กับอ้ายทิพย์นะ แต่ว่าเพิ่นตรงหั้นละโบ ตรงไม้ไผ่หลายๆ หั้นนะ ตรงได้มุดหั้นนะ ตรงที่ได้เห็ดปวกดอกเดียวหั้นละ ไปฮอดหั้น สิกลับไปทางพุ้น เห็น แต่ว่าเหลือเขาเจ้า เมื่อกี้เห็นตัวนี้นี่ แต่ว่าบ่เอา แบ่งกัน โอ้ย น้องก็ฝนแตก พี่น้องก็สิบ่ตก อันนี้มัน ตรงนี้แค่ออเดิร์ฟ พี่น้อง ข้อยดีใจแฮง แค่ออเดิร์ฟ ข้อยบ่หมดความพยายามอีหลี ยอมรับเจ้าของอยู่จ้ะ แต่อีหลีนะ มื้อนี้นะ บอกกับโบว่ามาหาหน่อไม้เด้อเนาะโบ เพราะว่าเมื่อยแล้วอีหลีน่ะ ไปเลาะกะ ไปว่าสิไป ไปขึ้นมา โอ้โห มันหลายมื้อละ ก็เลยเซา หน่อไม้ดีกว่าวะ แนวมันสิได้กินอะไรวะ อยู่ตรงนี้ก็บ่ได้อยู่ไกลจากตรงแปนเลยจ้ะ คนละมุม เมื่อเช้าเดี๋ยวทิพย์น่ะโทรมาตั๋วข้อย ฮู้บ่จังใดบ่ เดี๋ยวเพิ่งเรียกมาซื้อตัวหนึ่ง ตั๋วข้อยว่า โอ้ย นี่เด้ อายปะ ไอ้เลิศเราโทรให้มึง ให้มึงโทรหาไอ้เลิศ ไอ้เลิศเราสิบอกพิกัด เฮ็ดไป เออ บอกอีหลีบ่ทิพย์ว่าซั่น บ่ เราสิโทรถามว่ามึงสิไปซื้อเองอยู่บ่ ประตู โอ้ย เอียนี่วะ แล้ววันนี้บอกมึงอยู่ไส อยู่ป่า ย่านไอ้ไปนำบ่ปาก ไอ้ถามป่าไส มึงไปนำไผ ป่าไส บ่เว้า กูบ่ได้ละ กูบ่ได้ละ ว่าซั่น แต่ก็บ่ได้อีหลีเลยเนาะ เมื่อกี้เนาะโบเนาะ แม่ เราก็บ่ได้อีหลี เราบ่ได้ตั๋ว เออ เราก็ไปผู้เดียว เมื่อเช้าอ้ายก็ใส่ขี้ดังโอดออกหนึ่งอยู่นี่ อ้ายก็จนบ่ได้อีหยัง ก็บ่ไป เพราะอ้ายคิดว่าขนาดเราระดับผ่านแล้ว ก็ยังบ่ได้ เห็ดปวกแรกอีกเขา อันนี้ก็ยังไม่สมบูรณ์สักเท่าไหร่เนาะ มืออ้ายน่ะ เนี่ยแบบนี้แหละจะขึ้นเขา มือขึ้นมีแต่แป้ว เนี่ยแบบนี้เลย ข้อยบ่มักใส่ถุงมือ มันบ่ถนัด โอ้ย แม่นบ่นี่โบ บ่แม่นเนาะ หญ้าเพก เลือกเอาเด้อจ้ะ เอาแก่ๆเนาะ เอาแบบตัวเบสิก อันนี้มันสิแก่ เพราะมันเกิดในดินแบบแก่ๆแบบนี้เนาะ อันนี้เบิ่งท่าทางมันออกเมื่อวานนี่ แค่นี้ โอ้ย ถืกอยู่ อันนี้เอาไว้หน่อยพอเนาะ เหมือนพอดี ทุกคนว่าใช่ไหม นี่ แม่นปะเนี่ย แม่น โอ้ย เอาไว้ เอาไว้ ทันอยู่มั้งตอนเช้าเนาะโบ ทันอยู่แล้ว 6 โมงเนาะ นี่ แตกเต็มอยู่โบเบิ่งนี่ พี่น้อง นี่เต็ม นี่ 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 ใช่นี่ แม่นละ นี่เนาะ พรุ่งนี้ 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 อันนี้ก็พรุ่งนี้ อันนี้เอาได้อยู่มั้ย บ่ เอาไว้เด้อ เอาไป เอาไว้เนาะโบเนาะ ให้เขาเจ้าเอาก่อนโลด คนที่เพิ่นหาได้อะ ข้อยจนสิกลางเดือนแล้วเขาจังเอา บ่แม่นว่าหา บ่อยากได้เด้อโบ หาบ่เห็น เออ ที่โพสต์คลิปเห็ดปวกน้อยนะ น้อยใจ บ่เห็นจักเทื่อ เห็นแบบนี้ก็ดีใจเด้อนี่ เห็ดปวกเห็นบ่นี่ เอาไว้จ้ะ โบพยายามอย่าเหยียบเด้อ นี่ เห็นบ่นี่ เราบ่อยากขยับ เราย่านเหยียบ เหยียบอีหลีล่ะโบเอ้ย ข้อยเบิ่งละ เพราะว่าบ่มีโตที่ไปโผล่ออกมานะ มาตั้งแต่ตี 4 บ่จ้ะโบ ว่าการติ การเลย มันเห็ดอันนี้นะมันออกไวพี่น้อง ออกไว เกิดไว เผาไว โอ้ย เสียงรถ เสียงรถพี่น้อง เขาจะซ้ำนี่เขาบ่ฮู้เด้อ หมดแผ่นดิน เขาจะบ่มียุงหลายเนาะ มันแสบแล้วว้าย บ่ได้นั่งแบบนี้ดอกพี่น้อง นี่ หมดแผ่นดิน โอ้ ได้การเด้อ ได้การบ่ นี่ อู้ ขายาวขนาด ขางามเนาะ ดีกว่าตัดได้ เอาไปขูดเอาบัดนี้ นี่ ปวดเนี่ยก็ออกนี่ ไว้นี่ มาบ่าย 3 สงสัยบ่ได้หาดอกหน่อไม้บ่ เดี๋ยวให้จนแห้งแล้ว มีแฮงแล้วข่อย มาหาหน่อไม้ ถามว่ามันม่วนบ่ มันบ่ได้ม่วน เพราะว่ามัน หนัก หนัก แต่ว่ามันก็ต้องไป ว้าย เอาบ่ยา ก็ไป ลูกสมุนก็ไปกิน คือว่ามันสิบ่เกิดแล้ว ไอ้ที่จะบอกถ้ามึงเอา แต่ว่าไปมั่วเมื่อยแต่ว่า นี่แม่นได้นี่ครับ นี่ จัด โอ้ย มีหมู่มานำได้เลย นี่เด้ นี่ นี่ เอาบ่ ได้อยู่เด้เนาะ แต่ว่ามันอ้วน อย่าไว้เนาะ ตื่นเต้น ไว้เนาะ พี่น้องเอาไว้เด้อ อยู่นี่เด้อ แถวนี้เด้อ อันนี้ โอ้ แผ่นดินไหวในหัวใจอ้าย พ่อขาบู ปานเห็ดปวกใหญ่เนาะ เขาบ่ให้วาง เห็ดปวกนี่เขาจะสิมีเคล็ดลับ ถ้าวางมันจะไม่เกิดที่เดิม น้องจ้า โอ้ สวยมากเลย ตรงนี้ก็แตกพะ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  เวลาตรงนี้แหละโบ เพื่อที่งานอ้อมนี่เนาะ เจ้าสิมาอยู่ใส่โบ นี่ อันนี้คือล้มแล้ว เอาเลย โอ้ ขายาวเลย ถ้าเมื่อวานมากับไอ้ทิพย์ก็สิได้ตัวใดหัวปะ ตัวหัน ตัวใหญ่ๆ หั่นล่ะ ตรงนี้ก็ยังบ่ขึ้น เนี่ย แข็ง ข่อยบ่คิดว่าข่อยสิได้เก็บเห็ดนำเขา จังข่อยท้อแล้ว บ่คิดว่ามันสิหลายปานนี้ ดีเลยเด้อ เป็นมุน เป็นเอาไว้ หลายเลยเป็น ตัวนี้หัวมันคือเป็น หัวคือนมเลยเนาะ คือปะ ให้นี่กินซะ แบ่งกัน ข้างใต้เนี่ยมันเป็นปวกเนาะ เอาแทงมันชะลุชะลุลงเลย อันนี้คือเราลากมาอีกนิดนึง มีระบบ ข่อยบ่คิดว่าข่อยสิได้มาจิ้มเห็ดแบบนี้จักเทื่อใด เพราะว่าส่วนมากสิมีแต่ตัดเอาเนาะ ตัด ตัด หน่อย อุ้ย ขายาวขนาด ขายาว โอเค เราเลือกเอานะ เนาะ นี่ ไม่ได้ลูกกระสุน ตรงนี้เราจะมาเข้าไปโบ พ่อแม่เพิ่นจะบอกแบบนี้ บอกเคยมี เอาข่อย ไปทางผุนได้อีกกลุ่มหนึ่งกับเมือค่ำละ ทางผุนละ ทางแจเฮานะ แล้วก็กลับมาทาง ไป ตรงนี้ละ อหย่างกระต่างหมดเหรอ ยุงเหรอ มีออเดอร์หน่อไม้นี่หลายแฮง อ้ายบ่รับแล้วเด้อจ้ะ เพราะมันบ่ค่อยมีแล้วนะโบเนาะ เหมือนว่าเขาเจ้าดำนาแล้ว แล้วก็พากันมาหาเนาะ ช่วงนั้นผัดเขาเจ้าดำนา เขาเจ้าเฮ็ดเวียก จะมีเฮาทันได้ดำนา แม่เพิ่นยังบ่ดำนาอยู่ เอ๊ะ ระดับโบ เราเกี่ยวเดือนพุ้นแม่น้องโบ เขาขึ้นลาวเดือนปีใหม่ อ่ะ ไป จะให้สิเอาอยู่ติ เขาบอกว่าเราไปทางไหน ได้ให้พอแกงแล้วเพราะเห็นว่าได้เห็ดปวกจนลืมหาเห็ดหาหน่อไม้ ข่อยก็ได้ หน่อใหญ่ขาเฮาดิ หน่อสีเหลืองใหญ่ขนาดบุ้ย สี่ห้าหน่อพุ้น เจ้าเอา เจ้าแบกเมือ บ่ ว้าว ได้การ ยุงบ่ยาย ได้การครับยุง นั่นเองค่ะ เห็นบ่ ใช่ นี่ ใช่กี่ตัว อันนี้ไง เมื่อกี้นี่หาเห็ดบ่เมื่อยนะ ขอแค่มาขุด ไง ขอแค่มาขุดอันนี้ เมื่อยเหรอ ว้าว โอ้ ได้แต่หัวลาว โอ้ ข่อยขุดบ่ได้ เอาอีหยังนี่ มันบ่ได้เลยพี่น้อง ใส่กี่ดอกบ่ นี่ แก้ตัวก่อนเด้อ แก้ตัวก็บ่ได้หลายเด้อบ่ ได้อยู่ โอ้ย บ่แม่นว่าบ่ได้อยากได้หลายเด้อ แต่ว่ามันอยู่แบบโลเคชั่นที่เอาบ่ได้ นี่ บ่แม่นหยัง ขึ้นต้นไม้ ฮะ โอ้ บ่ได้ มันจะย้ายมาใกล้ๆ ข่อย เฮ็ดหยัง โอ้ย บ่ ทางเทิงนี่เต็มเลยเห็นปะ จะเห็นหยัง จะเห็นเห็ดปวกบ่ ปาดบ่ ปาด โอ้ย ปาด น้องเห็ดปวก เฮ็ดจั่งใดบัดนี้ โอ้ แมงบุ้งกุยกินมาแล้ว ก็เปิดก้อนแบบเลย พี่น้องเบิ่งสั้นบ่สั้น อันนี้เฮามาจังหวัดอื่นเลยเนาะ อยู่แม่ฮ่องสอน เฮาขึ้นปีนเขา ขี่มอเตอร์ไซค์ แม่นแหละ ตรงนี้คือมันตกนี่ละ บ่แม่น ฮะ ขี่มอเตอร์ไซค์ นี่ดิ ตกอีหลีนี่ดิ อันนี้คือ ถ้าไม่เจอวันนี้คือบานแล้ว ตรงนี้ก็จะประมาณนี้เนาะ ถ่ายโปรไฟล์ด้วยแก เต็มๆ อ่ะ เอาเลย ยุงหลายตรงนี้แล้วมัน ว้าย มันอันนี้แล้วเนาะ มันค่ำแล้ว มันบ่แจ้ง คือตรงพุ้น บ่ได้ใส่ถุงมือหรอกเลย เหมือนมาเบิ่งอีกเนี่ย ถ้าเป็นลูกกระสุนซ้ำเนี่ยอยู่เนาะ อันนี้คือเฒ่าแล้วนี่ เห็นปะ แล้วถือกินหมด อ่ะ ยุงกัดด่าขนาดเนาะ บ่หลายกลุ่มนี่ หรือว่ายังบ่เห็นหัวมันบ่ ยุงกัดหัวหน้าข้าวโพด โพดอีกบ่ ยังบ่หมดนะ หมดเลยสิหมด หาไปนำ ใช่ อันนี้คือกลุ่มตัวนั้นเนาะ เมื่อกี้เนาะ ดูเหมือนแก่ๆ ใช่ไหม นี่ งามอยู่นะเนาะ รายการเด้อ ฮะ มีแต่ลูก เมินพามาเอาทิพย์ อย่าเสียใจ น้องคนสวย ใช่ค่ะ นี่นะคะทุกคน สำหรับวันนี้เดี๋ยวขออนุญาตไปก่อนนะคะ เจอกันคลิปใหม่ค่ะ สวัสดีค่ะ